우주? 아유 거기 뭐 별거 있나요? 다 그냥 시꺼먼 먼지 구덩이지 뭐. 근데 거기도 사람 아니 쥐 사는 데라 씨앗 수당만 잘 챙겨주면 버틸만 해요. 이게 헬멧 쓰고 있으면 좋은 게 안에서 눈 반쯤 풀고 졸아도 티가 안 나거든. 아, 인터뷰 길어지네. 당 떨어져서 거래 좀 할까요? 다음 미션요? 냉장고 탐사인데 현금으로 주시면 좀 더 열심히 뛰어보고